ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޝައިޠާނާގެ އުނދަގުލުން އަޅުގަނޑުމެން ސަލާމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވިކަން ބަޔާން ކުރައްވަމުން، ﷲ އަށް ޙަމްދު ހުއްޓޭ، ޝައިޠާނާގެ އެ އުނދަގޫތައް އެއީ ވަސްވާސް ކަމުގަ ލެއްވެވީތީ. މާނައަކީ އަޅުގަނޑުމެން މިހެން ތިއްބަ، އަޅުގަނޑުމެންގެ މީހެއްގެ ހިތަށް އަރާ ފައިބަމުން ދާހާ އެއްޗެއް. ކޮންމެ ފަދަ އެއްޗެއް އަރާފަ. ކޮންމެ ފަދަ ނުރައްކާތެރި އެއްޗެއް އޭނަގެ ހިތަށް އަރާ ހިނގާދާނެ. އަޅުގަނޑުމެން އެ ޙުކުމް ކުރާ ކަމަށް ވަންޏާ އެމީހަކު މުރުތައްދުވެ ކުފުރުވެގެން ދާވަރުގެ އެއްޗެއް ހިތަށް އަރާފަ. ކިތަންމެ ރަނގަޅު މީހެއްގެ ވެސް. އެ އެއްޗިއްސަކީ އަޅުގަނޑުމެން ޤަޞްދު ނުކުރާ ކަމަށް ވަންޏާ، އެއީ ވަސްވާސް ކަމުގަ ލެއްވި އިލާހަށް ޙަމްދު ހުއްޓޭ. ބައްލަވާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރައްވާފަ މިވަނީ. އެހެން އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ހިތަށް އަރާ އެއްޗަކުން ނުވަތަ އޭނަގެ މި ބުނެވޭ ގޮތަށް މި އޭނަގެ އެއްވެސް ބާރެއް ނެތި އޭނަގެ ފިކުރުގަ ހިނގާ އެއްޗަކުން އޭނަ ކަންނެތް އެއްވެސް މުއާޚަޒާއެއް. އަނެއްކޮޅުން ރަސޫލު ބަޔާން ކުރައްވަނީ މި ޝައްކު އުފެދިގެން އައުން އެއީ އަސްލު ޞަރީޙަ އީމާނެއް. ޚާއްޞަކޮށް އީމާންކަމާ ގުޅުން ހުރި ކަންކަމުގަ ނުވަތަ އަޅުކަމާ ގުޅުން ހުރި ކަންކަމުގަ. އެހެންވީމާ ފުރަތަމަ ކަމަކީ ހަމަ އެއްކޮށް އެކަން ހުއްޓާލުން، މާގެ ޝައްކު އުފެދުން ހުއްޓާލުން، ޔަގީން ކުރަންވީ، ޔަގީންވާން ޖެހޭ. މިސާލަކަށް މި ވުޟޫ ނުކުރެވޭކަން ނުވަތަ ވުޟޫގަ އަޅުގަނޑުމެން ނިޔަތް ނުގަނެވޭކަން ޔަގީންވާން ޖެހޭ. އަޅުގަނޑުމެން އެކަމަށް ކުރަން ގަސްތުކޮށްގެން މި އައީ، އެހެން ވެއްޖެ ހުންނާނެ ނިޔަތް ގަނެވިފަ، އެހެންވީމަ ރަނގަޅަށް ދާނީ އެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކުދި ކުދި ހުރިހާ ކަމަކާ ބޮޑެތި ކަންކަމެއް މުޙާސަބާ ކުރައްވާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ބައެއްފަހަރު ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ މިސާލަކަށް ހަމަ ނޭނގުމުގެ ތެރޭގަ ހުރެދާނެ ނޫންތޯ މީހެއްގެ ވުޟޫގަ މިސާލަކަށް ގުނަވަނެއް ނުދޮވެވޭ. ހުރެދާނެ. އެކަ ފަރުވާތެރި ވާންޖެހޭނެ ކަމަށް ނޭނގިގެން އަތްދަށުން ދާ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ނުހިއްޕަވާނެ. އެހެންވެގެން މި އުއްމަތަށްޓަކާ ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފަ މިވަނީ ބަޤަރާ ސޫރަތުގެ ފަހުކޮޅުގެ އާޔަތްތަކުގަ އެވާ ވަޢުދު. لا يكلف الله نفسا إلا وسعها. އެއްވެސް ނަފްސަކަށް އެ ނަފްސަކަށް ނޫފުލޭ ފަދަ ކަމެއް ނުވޭ. މާނައަކީ އެ ނަފްސަށް ނޫފުލޭ ފަދަ ބުރައެއް ނެތޭ. ދެން އަޅުގަނޑުމެން ދުޢާ މިދެނީ، ربنا لا تؤاخذنا إن نسينا أو أخطأنا. އަޅަމެން ކިބައިން ނުހިއްޕަވާނދޭ، އަޅަމެން ހަނދުމަ ނެތިގެން ނުވަތަ އޮޅިގެން ކުރެވޭ ކަންތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ބާވާލުމާ ގުޅިގެން ވަޙީ ކުރައްވަނީ ތިމަން އިލާހު އެކަން ދެއްވަވައިފީމޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބިފަވާ ކަމެއް އަޅުގަނޑުމެން ހަނދާން ނެތިގެން އަޅުގަނޑުމެންނަށް އޮޅިގެން ކުރެވޭ ކަންތައް. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ އެކަމެއް ދޫކޮށްލަން އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. ދެން އެއަށްވުރެ ބޮޑުވަރު ވާކަމަށް ވަންޏާ ރުޤްޔާއެއް ހޯދައިގެން ހަމަ މިސާލަކަށް އަޅުގަނޑު ކުރިން ވެސް ދަންނަވަމުން އައި ސޫރަތުލް އިޚްލާޞް، ފަލަޤި، ނާސް މި ސޫރަތްތައް ކިޔަވަންވީ. އޭގެ އިތުރުން ވެސް އަދި މިކަމާ ގުޅުން ހުރި ބައެއް ރުޤްޔާ އަމިއްލައަށް ކުރަން ބޮޑަށް މަސައްކަތް ކުރާނެ. ދެން ހަމަ މިކަމާ އެކުގަ އިތުރަށް އަދި އުނދަގޫ ބޮޑުކަމަށް ވަންޏާ ހަމަ ނަފްސާނީ ޑޮކްޓަރަކަށް ދައްކައިގެން އަޅުގަނޑުމެންގެ މި މާއްދީ އުނދަގުލެއް ނުވަތަ މާއްދީ ބައްޔެއް ހުރިތޯ، އުނިކަމެއް ހުރިތޯ ބަލާ އެކަމަކަށް ހަމަ ފަރުވާ ހޯދާނެ. ޝޭޚް، މާޝާﷲ، ވަރަށް ބޮޑަށް ހަމަ ސާފުވެގެން ހިނގައްޖެ އިނގޭތޯ. އަޅުމެން ހިތަށް އަރާ އެއްޗަކުން އަޅުމެންނަކަށް ފާފައެއް ނުލިބޭނެ، އެހެންނޫންތޯ؟ ދެން އެއީ އަދި ކިތަންމެ ބޮޑު އެއްޗެއް ކަމުގަ ވިޔަސް. ދެންމެ ތި މިސާލުތައް ޖެއްސެވި، މިސާލަކަށް އާދެ، ޞަޙާބީއެއްގެ މިސާލު ތި ޖެއްސެވި. ދެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު މިސާލަކަށް ޝައްކު. ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ކުރައްވާ ސުވާލެއް އިނގޭތޯ. ހަމަ އެ ބޭފުޅުންނަށް ހަމަ ދިމާވާ ކަމެކޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭގޮތުން ޝައްކު އުފެދުން. އަނެއްކާ ޝައްކު އުފެދުމަށްވުރެ ޝޭޚް މި އެކަލަ ހިތަށް އަރަން އެކަލަ މި ނުބައި އެހެންވެގެންތާ ހުތުރު އެއްޗިހި އެބަ ހިތަށް އަރައޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭގޮތުން. ހަމަ ފާފައެއް ހަމަ ނުލިބޭނެތޯ އެބޭފުޅުން ހަމަ ސުވާލު ކުރައްވާ އިނގޭ. އެހެންވެ ރަސޫލު ޙަދީޘް ކުރެއްވި ޞަޙާބީ އެ ވިދާޅުވަނީ ތިމަންނަ އަނދައިގެން ދިޔުން ތިމަންނަ މާ ލޮބުވެތިކަން ބޮޑޭ މި ވާހަކަ ދެއްކުމަށްވުރެ. މިހާ އުނދަގޫ އެބަ ފޯރޭ. ދެން ރަސޫލު ޙަދީޘް ކުރެއްވީ، هذا صريح الإيمان. އީމާންކަމުގެ ޞަރީޙަކަމެއް ތީ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އެފަދަ އުނދަގުލެއް ވުން އެއީ އީމާންކަން. އިނގޭތޯ؟ މިސާލަކަށް މުއުމިނެއް ނޫން މީހެއް ކާފަރެއްގެ ހިތުގަ ﷲ އާ މެދު ޝައްކު އުފައްދާނެ ޖާގައެއް ނެތް. އެހެނެއްކަން އޭނަ އެހެރީ އުފެދިފަ ނޫނީ އުފައްދައިގެން. އެކަމަކު އީމާންކަމުގެ އަޅާގެ ހިތުގަ ދޯ އުފައްދަން މަސައްކަތް ކުރާނީ ޝައިޠާން. އެކަމަކު އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ އެ ވަސްވާސް ދޫކޮށްލަންވީ. ޙަދީޘް ކުރައްވަނީ ދޫކޮށްލާށޭ. އެއަށްފަހުގަ آمنت بالله ތިމަންނަ ކިޔާށޭ. އެމީހަކު ކިޔާށޭ. އެހެން މީ އަޅުގަނޑުމެން ރައްކާތެރިކަން ލިބިގަންނަ މިގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަން، فاتقوا الله ما استطعتم. ތިޔަބައިމީހުން ކުޅަދާނަވީ މިންވަރަކުން ﷲ އަށް ބިރުވެތި ވާށޭ. އެހެން ބަސްފުޅު ޙަދީޘް ކުރަން، إن الله تجاوز لأمتي ما حدثت به أنفسها ما لم يتكلموا أو يعملوا. ތިމަންކަލޭގެފާނުގެ އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާފް ކުރައްވާފައި ވަނީ ނަފްސެއް، އެ ނަފްސުގެ ނުވަތަ އިންސާނާގެ ސިކުނޑިއަށް ވިސްނުމަށް އަންނަ އެއްޗެއް އޭނަޔަށް ޢަމަލު ނުކުރާ ކަމަށްވާނަމަ، ނުވަތަ ވާހަކަ ދައްކައިގެން ފާފަވެރިވާ ކަމެއް ކަމަށް ވަންޏާ، ނުވަތަ ކުށްވެރިވާ ކަމެއް ކަމަށް ވަންޏާ، ވާހަކަ ނުދައްކާ ކަމަށް ވަންޏާ، ހަމައެކަނި އެ އަރާ އެއްޗެއް އޭނަ ދޫކޮށްލީމަ ނިމުނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ނިންމާލުމަށް ކުރިން ވެސް، ހުރިހާ ބޭފުޅުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވާށޭ. ޝައިޠާނާއަށް ކިޔަމަންތެރި ނުވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ، އެއީ އާދަމްގެ ދަރިޔާއަށް ހުރި ބަޔާންވެގެންވާ ޢަދުއްވެއް ކަމެއް. فاتخذوه عدوا. އެއީ ޢަދާވާތްތެރިއެއް ކަމުގަ ހިފާށޭ. މާނައަކީ ދަންނާށޭ ޢަދާވާތްތެރިކަމަށް. އަޅުގަނޑުމެން ކަންތައް ކުރަން ވާނީ ޢަދާވާތްތެރިކަމަށް ބަލައިގެން ޝައިޠާނާއަކީ. އޭނަ ކިބައިން ދުރުހެލިވާން ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަން ޖެހެނީ. ألم أعهد إليكم يا بني آدم ألا تعبدوا الشيطان إنه لكم عدو مبين. އާދަމްގެ ދަރީންނަށް ﷲ ސުބްޙާނަހޫ މި މުޚާޠަބު ކުރަނީ، އާދަމްގެ ދަރިޔާ ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް މުޢާހަދާ ނުކުރައްވަން ހެއްޔޭ ޝައިޠާނާއަށް އަޅުކަން ނުކުރުމަށް؟ އެއީ ކަނޑައެޅި ބަޔާންވެގެންވާ ޢަދާވާތްތެރިއެކޭ. އެ އޭނަގެ ވަސްވާސްތަކަށް އަޅުގަނޑުމެން ލެނބޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް މި ކިޔަމަންތެރިވެވެނީ އޭނަޔަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުމަކީ އޭނައީ ޢަދާވާތްތެރިކަމުގަ ހިފާށޭ.